전국에 비구름이 지나더니 가을색이 제법 짙어졌습니다. 현재 일부 남부와 제주를 중심으로 약한 비가 이어지고 있는데요. 오늘 밤이면 대부분 그치겠고요. 제주는 내일 오전까지 5에서 30mm의 비가 더 내리겠습니다. 내일은 오랜만에 맑은 하늘을 볼 수 있겠습니다. 전국에서 쾌청한 가을 하늘이 드러나겠는데요. 다만 이른 시간 충북과 남부 내륙, 강원 산지는 안개가 짙게 끼겠습니다. 평소보다 가시거리가 짧아지면서 200m 앞을 내다보기가 힘들 텐데요. 차간 거리 넉넉하게 유지하시고요. 출근길 안전운전 하시기 바랍니다. 한편 비와 함께 때늦은 더위는 물러났습니다. 밤부터는 찬 공기가 불어들면서 내일 아침 기온이 떨어지겠습니다. 내일 아침 서울은 16도로 출발하겠고요. 한낮에는 27도까지 오르면서 일교차가 크겠습니다. 시간대에 잘 맞는 옷차림이 필요하겠고요. 건강관리에 힘써주셔야겠습니다. 당분간 동해안 지역은 너울성 파도가 밀려들겠고요. 먼바다를 중심으로는 바람이 강하게 불겠습니다. 해안가 안전사고에도 각별한 주의가 필요하겠습니다. 다가오는 주말에는 동풍의 영향으로 강원 영동 지역은 밤에 비가 내리겠습니다. 그닥 전국은 구름만 많겠고요. 일교차 큰 환절기 날씨가 이어질 것으로 전망됩니다. 지금까지 생활날씨였습니다.